สวัสดีครับ สำหรับมื้อนี้ก็เป็นมื้องานกินดองของไอ้น้องสาวนะครับเนาะ ก็มามีพี่น้องมากมายหลายหน้าหลายตา ที่พากันมาคั่วเนื้อคั่วไข่ซอยกันเนาะครับเนาะ สำหรับมื้อนี้ก็มีหลายท่านหลายผู้หลายคน ทั้งลุงเต้ง ลุง กินเหล้าขาว ครับผมเนี่ย เบิ่งเอาครับพี่น้อง บ่ได้ โอ้ บ่ต้องเอาอันนี้ เอียดได้ เอียดได้ ครับผม ที่ประเทศอยู่ได้เอียด งานดองบ่ หางัว น้องงัวเป็นงัวลาวเนาะ เอา นี่คือ เหล้าขาว อีพ่อสวนนี่ อีพ่อสวน เอาแพงเรา ขอบคุณครับ โอ้ หลายแท้พ่อ ลองกับอาจารย์ 32 นี่เหลือมาเยอะ ว่าที่แรกมีตัวลอง 32 นะ จำไม่ได้ บ่เยอะ บ่เยอะ อาจารย์ลอง 400 นี่ครับ อันนี้ก็ลุงตึมเด้อเนี่ย ลุงตึมเด้อเนี่ย นี่นะ เป็นพ่อครัว มาฮอดบ้านบึงแวก บ้านนั้นพุ้นล่ะนี่ เห็นคุ้นหน้าคุ้นตาครับนี่ อันนี้ตาดอง ก้อยอย่างเดียวแม่นบ่ครับเนี่ย ก้อย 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 ก้อยอย่างเดียวเนาะ โอ้ย เต็มท้องอะยะ เฮ้ย ตับบาท ตับบาท ตับบาทนะ ขอถ่ายให้ ไปยกตับบาทไป เฮ็ดไปซ่าๆ เนาะ ตับบาท ตับบาท อีกคนนี่ไหมเนี่ย เออ ตับบาท ตับบาท เหลือสองชิ้น ขาดเพี้ยนะครับนะ นี่ๆ ตับหวานครับ โอ้ สุดยอดเลย ข้าโค้งพี่น้อง โอ้ เบิ่งเอา แม่นไปเบิ่งพี่น้องเพิ่นนะครับ ผมเอาตาม ฮะ เอาตาม บอลนี่ไหน ไม่ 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 เทเหล้านั่นน่ะ เทเหล้า เทเหล้าให้ได้กินบุกินผู้หนึ่ง เทเหล้าเนี่ย อันนี้เขาเอิ้นว่าอิหยังอันนี้ ของเจ้าก่อนเลย เจ้ากินแล้ว มา เอาถ่ายด้วยจำจุได้นี่ครับ จำจุ โอ้ย สดๆ เลยครับนี่ ได้ครับนี่ โอ้ สุดยอดเลยนะครับนี่ ข้าโค้งพี่น้อง ซอยจุเลย สุดยอด สุดยอด ครับ ครับ ฮะ นี่ เอาแบบสดๆ เลยครับนี่ โอ้ย สด เบิ่งพ่อใหญ่นี่แฮงคักนี่ โอ้ย คักมันบ่ครับ คันหน้าเตี้ยมันบ่มีบ่ คันหน้าเตี้ยเด้อ ตับหวานพี่น้อง ตับหวาน ตับหวาน โอ้ย ยอดเลยเด้ พ่อใหญ่อันนี้สุดยอดเลย อีตาหมวกดำๆ นี่ นี่ครับ โอ้ หลายผู้หลายคนนะครับเนาะ อันนี้หันแฮงคักนี่ครับนี่ 3 ปีเบิดจังหวะ อันนี้พิเศษครับ ต้นเลยเนี่ย เอาหนังมันนะ ไม่ใส่ไว้ ข้างข้างนั่นแหละก็ โอ้ย ทางหนึ่งกินเป็นโตอีก เก็บกระดูก สุดยอดเลย อันนี้ สุดยอดเลยครับนี่ กินกันแบบสดๆ คาโครง เนื้อตัวขานะเก็บเอาไว้พุ่น ผู้คนเห็น ย่างก็กำลังมีพี่น้องนี่ กำลังย่างก็มีครับนี่ กินแบบสุกๆ เข้านี่เด้ ย่างสุกๆ ก็มีนี่ นี่กำลังย่างนี่ สเต็ก ทีมงานคือเก่าครับนี่ เนื้อสเต็ก สเต็ก วัว สุดยอดครับ เอา เห็นกู้คนเนาะครับเนาะ อ่ะ ทีมงาน สุดยอดครับ สุดยอดเลยครับนี่ มันบ่มีพวกเดียว ซอยจุบ่ครับ อ๋อ เบิ่งเซียนนะครับเด้อนี่ เซียนมีดกรีดตับๆ เลยครับ นายฮ้อย นายฮ้อย ครับผม เอ้า นี่ละ ม่วนพี่น้อง ม่วนงานบุญงานแต่ง สำหรับคลิปนี้ก็ขอไว้จบเพียงส่ำนี้เด้อพี่น้องเด้อ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม กดกระดิ่งให้ผมนำแน่ทางช่องปิตาลีแชนแนล สุดท้ายนี่กล่าวคำว่าสวัสดี ผมจะไป